హలో, వెల్కమ్ బ్యాక్ టు అనదర్ షార్ట్ వ్లాగ్. ఇది వచ్చేసి నా గోవా సిరీస్ అనమాట. సో నేను నా ఆఫీస్ ఫ్రెండ్స్ అందరితో కలిసి గోవాకి వెళ్ళాను అనమాట. నేనైతే ఇవి చిన్న చిన్న షార్ట్స్ లాగా పెడదామనేసి అనుకుంటున్నాను అనమాట. ఇదైతే మేము 29th రోజు వెళ్ళాము, జాన్ 29th రోజు. ఇదైతే మేము మార్నింగ్ మాకు 5:40కి ఉండే ఫ్లైట్, బట్ ఈసారి చెక్ ఇన్ చాలా లేట్ అయిపోయిందనమాట. సో మేము ఎట్లోలాగా ఫైనల్లీ రీచ్ అయిపోయాము. సో 6:40 కల్లా రీచ్ అయిపోయి 7కి అట్లా అంతా కూడా బయటకు వచ్చేసి, సో ఫస్ట్ అయితే మేమున్న హోటల్ రూమ్కి అని చెప్పి స్టార్ట్ అయిపోయాము. మేము లైక్ ఎయిర్పోర్ట్ నుంచి మా హోటల్ రూమ్కి 1 hour డ్రైవ్ ఉండే అనమాట. సో ఫస్ట్ అయితే బ్రేక్ఫాస్ట్ చేసాము. బ్రేక్ఫాస్ట్ అయితే అసలు ఏమంత బాగాలేదు, దోశ వాజ్ నాట్ ఎట్ ఆల్ గుడ్. సో మళ్ళీ అక్కడికి మేము చెక్ ఇన్కి తొందరగా రీచ్ అయిపోయాము. సో అందుకని చెప్పేసి నియర్ బై బీచ్ ఉంటే బీచ్కి విజిట్ చేసామన్నమాట ఫ్రెండ్స్ అందరం కలిసి, రూమ్కి కూడా ఇంకా చెక్ ఇన్ చేయకుండానే. సో అక్కడ కొంచెం సేపు అలా ఎంజాయ్ చేసి ఆ రోజంతా టైం స్పెండ్ చేసాము. సో ఆఫ్టర్నూన్ అంతా కూడా అట్లా అయిపోయిందనమాట. సో మధ్యాహ్నం లంచ్కి అయితే మేమే కుక్ చేసుకుందాం అనేసి అనుకున్నాము, బికాజ్ ఇట్ వాజ్ ఆల్రెడీ లేట్ అండ్ ఫుడ్ వాజ్ నాట్ ఎట్ ఆల్ దాట్ గ్రేట్ ఇన్ గోవా. సో అందుకని చెప్పేసి సో మేము ఏదైనా కుక్ చేసుకుందాం అని చెప్పేసి అనుకున్నాం. సో కొంచెం సేపు ఇలా బీచ్లో టైం స్పెండ్ చేసాం అనమాట, మార్నింగ్ టు ఆఫ్టర్నూన్ అలాగా. అండ్ దాని తర్వాత ఫ్రెష్ అప్ అయిపోయి సో వీ స్టార్టెడ్ కుకింగ్. అండ్ దాని తర్వాత ఏంటంటే ఆన్ ద వేలోని ఈ స్ట్రీట్ షాపింగ్ ఒకటి ఉండే. సో ఐ థాట్ ఆఫ్ టేకింగ్ అ బ్యాగ్ అనమాట, నార్మల్లీ జస్ట్ లైక్ అ మెమరీ. సో వాళ్ళైతే లిటరలీ ఆ బ్యాగ్ 1200 అని చెప్పారు. ఐ థాట్ ఇట్ ఈస్ రియలీ ఎక్స్పెన్సివ్. సో నేను చాలా బార్గెన్ చేశాను, కానీ తను అసలు ఏమీ కూడా రేట్స్ ఏం తగ్గించానని చెప్పాడు అనమాట. సో ఈ కోస్టర్స్ కానీ ఇవన్నీ కూడా 120, 150 అలా అని చెప్పారు. ఇవైతే 600 అని చెప్పాడు అనమాట. సో ఏవి కూడా రీజనబుల్ అయితే నాకు అనిపించలేదు. మేబీ ఇంకా మేము చాలా ఎక్స్ప్లోర్ చేయాలి. నేను అవి పార్ట్స్గా పెడతాను. సో కైండ్లీ ప్లీజ్ సబ్స్క్రైబ్ అండ్ వాచ్ ది నెక్స్ట్ అప్కమింగ్ షార్ట్ వ్లాగ్స్ అనమాట. సో దాట్స్ ఆల్ ఫర్ ది షార్ట్ వ్లాగ్. సో మేము నైట్ ఏం చేసాము అని చెప్పి నెక్స్ట్ షార్ట్లో పెడతాను. థ్యాంక్స్ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్.